సో హాయ్ గైస్, వెల్కమ్ టు ఫిక్స్ మై iDevice. సో ఫ్రెండ్స్, ఈ రోజు మన దగ్గర ఇంకొక iPhone 13 రిసీవ్ చేసినాం మేము కస్టమర్ దగ్గర నుంచి. యాక్సిడెంట్ లో ఈ ఫోన్ కండిషన్ ఇట్లా అయిపోయింది. సో దీంట్లో రిపేర్ ఏమేమి ఉందంటే టోటలీ డెడ్ ఉంది ఫోన్ ఇది. ఇంకొకటి బాడీ ఇట్లా చేంజ్ చేయాలి, మనం డిస్ప్లే ఇట్లా చేంజ్ చేయాలి, ఇంకొకటి బ్యాటరీ ఇట్లా చేంజ్ చేయాలి. మొత్తం ఒరిజినల్ పార్ట్స్ వస్తాయి దీనికి. సో ఫ్రెండ్స్ చూడొచ్చు, iPhone 13 రెడీ అయిపోయింది. ఒకసారి కండిషన్ చూడండి మీరు, ఒకసారి బ్రాండ్ న్యూ లాగా కనిపిస్తుంది. డిస్ప్లే ఇట్లా చేంజ్ అయిపోయింది, ఒరిజినల్ డిస్ప్లే వేసి ఇచ్చినాం, ఒరిజినల్ బాడీ వేసి ఇచ్చినాం కస్టమర్ కి. బ్యాటరీ ఇట్లా కొంచెం సొల్ అయిపోయిందని కొత్త బ్యాటరీ వేసి ఇచ్చినాం, ఒరిజినల్ బ్యాటరీ. సో మీ దగ్గరికి ఇట్లా ఈ ఫోన్ iPhone 13 సిరీస్లో చాలా మోడల్లో ఇట్లనే ప్రాబ్లం వస్తుంది, కింద పడంగానే మీకు వైఫై నెట్వర్క్ ప్రాబ్లం వస్తుంది. సో మీ దగ్గరికి ఇట్లా ఏమైనా ఇష్యూ ఉంటే మా దగ్గర తీసుకురండి. డేటా గిట్లా మీద అట్లనే సేఫ్ ఉంటుంది, అట్లనే మేము పనిచేసి ఇస్తాం మీ కళ్ళ ముంగట మేము పనిచేసి ఇచ్చేస్తాం. సో ఎక్కడ రావాలంటే ఫిక్స్ మై iDeviceకి రావాలి. థ్యాంక్స్ ఫర్ వాచింగ్.